พระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะเจ้า ได้โปรดเมตตาบารมี ดูแลในเรื่องของสปอตวิทยุและเพลงธรรมะหื้อหมู่เฮานะเจ้า ตะกี้ก็กวดวิชาพุทธวิปัสสนานะเจ้า อย่าลืมนะเจ้า ใครว่างนะเจ้า น้องๆ น้องๆ หนูๆ นะเจ้า ว่างจากก๋านเฮียนไปนะเจ้า วิปัสสนา พุทธวิปัสสนานะเจ้า วิปัสสนากรรมฐานตี้ธรรมสถานนะเจ้า เป๋นบุญตี้เฮาจะได้เรียนรู้ธรรมะนะเจ้า เรียนรู้ธรรมะ พร้อมทั้งเอาไปใจ๊ในชีวิตประจำวัน ใจ๊ในก๋านเฮียนเป๋นนักศึกษาได้อย่างดียิ่งนะเจ้า กวดวิชาพุทธวิปัสสนานะเจ้า บุญนำพานะเจ้า หื้อได้มาเผยแพร่สาระของกฎหมาย สาระธรรม สอดแทรกข้อกฎหมายนะเจ้า กับคลื่น 104.5 เมกะเฮิรตซ์นะเจ้า คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมนะเจ้า ก็ได้เฮียนฮู้ แต่ว่าทนายปอเอา เปิ้นฮ้องว่าหยังก่อ จดหมายแจ้งนะเจ้า จดหมายแจ้งจากสหธรรมนะเจ้า สมาคมสหธรรมจังหวัดเจียงใหม่นะเจ้า ซึ่งมีท่านอาจารย์ รองศาสตราจารย์พิเศษ ถาวร เสาสีจันทร์นะเจ้า เอ๊ะ วันนี้เป็นอะไรเนาะ โดยเหตุรีบเร่งทำหื้อกลายเป็นแบบนี้ไปได้ ก็คือเปิ้นจะมีก๋านตานเตียนนะเจ้า ตานเตียน ก็ขออนุโมทนาบุญกั๋นตวยนะเจ้า ในวันเสาร์ตี้ 6 สัปดาห์หน้า บ่แน่ใจ๋สัปดาห์หน้าก่อ วันเสาร์ตี้ 6 นะเจ้า เปิ้นจะไปตานเตียนกั๋น เปิ้นทำหนังสือแจ้งมาแล้ว กู้ปี๋ทนายปอก็ร่วมทำบุญและไปกับคณะครูบาอาจารย์ทั้งหมดนะเจ้า แต่ว่าปี๋นี้ไท้จะต้องขอสุมาอภัยนะเจ้า บ่ได้ไปตวย คงร่วมทำบุญเฉยๆ นะเจ้า ก็อย่างใดแล้วก็ขออนุโมทนาบุญล่วงหน้ากับบุญกิ๋นบุญตานนะเจ้า ก็วันนี้นะเจ้า วันนี้มีปอยหลวงวัดวังสิงห์คำ ใครว่างนะเจ้า เรียนเจิญทำบุญปอยหลวงวัดวังสิงห์คำนะเจ้า ข่าวสารเพื่อการประชาสัมพันธ์ ด้วยทางวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ โดยมีสมณศรัทธา มูลศรัทธาของวัดวังสิงห์คำ ทั้งภายในภายนอก ภายในมีพระครูวิสิทธิ์ศิราภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ เป็นประธาน ภายนอกก็มีคณะศรัทธาวัดวังสิงห์คำ ญาติธรรมทางใกล้ทางไกลทุกสารทิศ ก็พร้อมใจกันจัดงานฉลองถาวรวัตถุที่มีในส่วนของวัดวังสิงห์คำ ระหว่างกำหนดการดังนี้ 29 ถึง 30 มิถุนายน และก็ 1 กรกฎาคม 2562 ก็เป็นการสมโภชปอยหลวง ศาลาเก้าห้องเสนาสนะถาวรวัตถุ ก็เชิญท่านร่วมงานที่วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 29 30 มิถุนายน และ 1 กรกฎาคมนี้ ได้บุญได้กุศลโดยพร้อมเพรียงกัน เจ้า ได้บุญได้กุศลนะเจ้า ปอยหลวงวัดวังสิงห์คำนะเจ้า เรียนเชิญคณะศรัทธา ญาติพี่น้องคลื่นเครือข่าย 104.5 เมกะเฮิรตซ์นะเจ้า ไปร่วมทำบุญกั๋นนะเจ้า ก็เปิ้นฮ้องว่าหยังอะ บุญนะเจ้า จะรักษาท่าน ถ้าท่านทำบุญนะเจ้า และปฏิบัติธรรม ก็เรียนเชิญทุกท่านนะเจ้า นานาสาระ นี่ เฮาจะบอกว่าอย่างใดดีในสาระแต่ละเรื่องนะเจ้า แต่ว่าพูดไว้ในเรื่องของศีลห้านะเจ้า ศีลห้ามันไปสอดแทรกอยู่ในกฎหมายในแต่ละจุด แต่ละตัวบทของกฎหมายอาญากฎหมายแพ่งนะเจ้า บ่ว่าเรื่องปาณา บ่ว่าเรื่องอทินนานะเจ้า บ่ว่าจะในเรื่องกาเมนะเจ้า บ่ว่าจะในเรื่องมุสา บ่ว่าจะในเรื่องสุราห้าข้อ แล้วเผอิญเมื่อวานนี้นะเจ้า ก็บุญนำพานะเจ้า กุศลผลบุญที่ทำมาก็ได้พูดได้คุยได้อู้จ๋านะเจ้า ได้อู้จ๋าอู้ม่วนจ๋าหวานกั๋น ในหลักของธรรมะนะเจ้า ของพระพุทธองค์นะเจ้า ซิสเตอร์นะเจ้า ซิสเตอร์ของพระคริสต์นะเจ้า ของพระเจ้านะเจ้า ซิสเตอร์ของพระเจ้า เปิ้นก็มาเผยแพร่ความรู้องค์ วิธีการอธิษฐานของพระเจ้าของเปิ้นนะเจ้า ว่าอธิษฐานอย่างไรจะให้สัมฤทธิ์ผลนะเจ้า เปิ้นก็สอนวิธีการอธิษฐานนะเจ้า ทนายปอก็เลยว่า ทนายปอยอมรับได้ทุกสรรพสิ่งนะเจ้า ในเรื่องที่เป็นความดีนะเจ้า ทุกศาสนามีการสอนให้ทำความดี ถ้าสอนไม่ให้ฆ่า ไม่ให้ลัก ไม่ให้ผิดรูปผัวเมียใครนะเจ้า กาเม แล้วก็ไม่ดื่มสุรานะเจ้า ไม่ อะไรอะ ขาดอะไรไปข้อนึ่งอะ ทนายปอเริ่มงง ไม่ฆ่า ไม่ลักทรัพย์นะเจ้า ไม่ผิดรูปผัวเมียใคร ไม่มุสานะเจ้า ไม่พูดโป้ปดเพื่อเอาทรัพย์ของผู้อื่นไป ในลักษณะนั้นนะเจ้า ก็ทนายปอนับถือหมดในการทำความดีที่ไม่สอนให้กระทำความชั่วนะเจ้า แต่ถ้าบอกว่าทำอะไรผิดไปแล้ว ขอให้พระพุทธองค์ช่วย เป็นไปไม่ได้นะเจ้า ของศาสนาพุทธ เขาจะบอกไว้เลยว่า ทำผิดให้รับสารภาพ ไม่ใช่ทำผิด ผิดไปแล้ว กูจะทำให้มันผิดเหมือนกู อะไรประมาณนั้น นั้นไม่ใช่การทำความดีนะเจ้า เพราะฉะนั้นการทำความดี ทำผิด เมื่อผิดไปแล้ว ก็ขอโทษเขานะเจ้า เมื่อขอโทษแล้วก็แก้ไข แก้ไขและเยียวยา สิ่งเหล่านี้คือกระบวนการของกฎหมายเอานำไปใช้นะเจ้า เหมือนกั๋น หลักของศาสนาคริสต์ก็คือเมื่อทำผิดก็ต้องไปล้างบาป ไปสารภาพบาป สารภาพบาปเสร็จแล้วก็ล้างบาปนะเจ้า แล้วก็แก้ไขเหตุการณ์ ศาสนาพุทธก็เหมือนกั๋นนะเจ้า เมื่อรู้ว่าทำผิด ก็ต้องไปขอโทษเขานะเจ้า เมื่อขอโทษเขา แล้วก็ต้องแก้ไขนะเจ้า ก็ทำบุญ ผิดส่วนผิด ถูกส่วนถูกนะเจ้า ทำไปเรื่อยๆ ต้องทำมากจนกว่าเขาจะให้อภัย ผู้กระทำผิดให้อภัย นั่นแหละคุณจะหลุดพ้นจากบ่วงกรรมทั้งหลายนะเจ้า ถ้าบ่ทำก็ อ่านนะ กรมราชทัณฑ์เปิ้นก็จะมาดูแลนะเจ้า ต๋ามกำสั่งของผู้พิพากษา เพราะผู้ถูกกระทำเปิ้นก็จะไป ถ้าเป๋นอาญาเปิ้นก็จะเตียวตั๊ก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  ไปหาพนักงานตำรวจนะเจ้า พนักงานตำรวจก็ต้องฮับไว้นะเจ้า ถ้ามีคนมาหาพนักงานตำรวจแล้วบอกว่ามีเหตุเกิดอย่างอี้ อย่างอี้ อย่างอี้นะ แล้วพนักงานตำรวจบ่รับแจ้งความ กฎหมายอาญาเปิ้นก็เขียนไว้ว่าเจ้าพนักงานตำรวจละเว้น กำว่าละเว้นก็คือไม่ปฏิบัติหน้าที่นะเจ้า มีหน้าที่แล้วไม่ปฏิบัติหน้าที่ เกิดหน้าที่ขึ้นมา เกิดกรอบหน้าที่ที่กฎหมายระบุว่าพนักงานตำรวจมีหน้าที่อย่าง และบ่ฮับแจ้งความ บ่ฮับลงบันทึกประจำวัน บ่ฮับ แล้วก็บ่เขียนคำร้องทุกข์หื้อ นั่นแหละเสร็จเลยนะเจ้า ละเว้นการปฏิบัติหน้าที่ ถ้าละเว้นการปฏิบัติหน้าที่ไปศาลไหน ไปศาลเจ้าปุงเฒ่ากงก่อเจ้า บ่ใจ้นะเจ้า ไปศาลพระภูมิก่า ก็บ่ใจ้นะเจ้า ไปศาลอาญาคดีทุจริตและประพฤติมิชอบนะเจ้า เปิ้นตั้งขึ้นมาใหม่ได้สักปี๋ป๋ายนี้เอง สำหรับจังหวัดเจียงใหม่นะเจ้า ดูแลละปูน ลำปาง เจียงใหม่ แพร่ น่าน พะเยา อุตรดิตถ์ เจ็ดจังหวัดภาคเหนือนะเจ้า เพราะฉะนั้นตรงนี้ทนายปออยากนำเรียนหื้อหมู่เฮาได้ฮับฮู้ว่ากระบวนการทั้งหมดอะ กฎหมายเปิ้นบ่ได้สักแต่ว่าเขียนนะเจ้า มันเอามาจากชีวิตเฮาประจ๋ำวันเฮานี่แหละ ชีวิตเฮามันเดินกั๋นไปอย่างใด เกิดอะหยังขึ้นนั่นโน่นนี่ เปิ้นก็เอาสิ่งที่เกิดขึ้นนั่นแหละ ไปเขียนกำกับไว้ เพื่ออะหยัง เพื่อหื้อเฮาทำงาน เพื่อหื้อเจ้าหน้าที่ทำงาน แล้วก็บอกว่าถ้าเจ้าหน้าที่บ่ทำนะเจ้า ก็มีความผิดอย่างอี้ กฎหมายเปิ้นต้องเป๋นแบบนี้นะเจ้า แต่ถ้าเขียนกฎหมายแล้ว มีหน้าที่บ่ทำ มีความผิด มีความผิดแล้วบ่เขียนโต้ษไว้ล่ะ เหมือนศีลธรรมไงเจ้า ห้ามฆ่านะเจ้า ห้ามลักนะเจ้า ห้ามผิดลูกผัวเมียเปิ้นนะเจ้า ห้ามดื่มสุรา แล้วปรากฏว่า มันบ่มีโต้ษอะหยังเลยอะ ห้ามไว้หมดทุกข้อเลย ศีลห้าของพระพุทธศาสนา อ่ะ กูทำอะไรไปก็ไม่เห็นผิดเลย กูหยิบขนมบ้านมันไปกินฟรี อุ๊ย กูเอาของมันไปกินฟรี กูหยิบข้าวสารมันไปถุงนึ่ง อะไรอย่างนั้นน่ะ แล้วมันบ่มีโต้ษทางอาญาเกิดขึ้นน่ะ มันบ่มีการบังคับโต้ษเกิดขึ้น แล้วมันก็บ่ใจ้กฎหมายนะเจ้า กฎหมายจะต้องมีสภาพบังคับนะเจ้า ถ้ากฎหมายบ่มีสภาพบังคับ มันก็อย่างตี้เห็นก็คือ โอ๊ย ก็แค่ศีลห้า ทำอะไรไม่ได้หรอกนะเจ้า เพราะฉะนั้นคนบางคนเปิ้นถึงบอกทนายปอบอกว่า ไม่นับถือศาสนาใดๆ ทั้งสิ้นนะเจ้า คนบางคนเปิ้นบอกว่า เปิ้นอยู่เปิ้นมีกิ๋นมีใจ๊ มันเหลือเฟือ บ่จ๋ำเป๋นต้องนับถือศาสนาใดนะเจ้า เปิ้นมีอำนาจบาตรใหญ่นะเจ้า ตี้ทนายปอฮู้สภาพบังคับ ถามว่าทนายปอทำไมไม่เอาเรื่องคนที่กระทำความผิด ทนายปอมองออกว่าเหตุการณ์แต่ละอย่าง ผลของการกระทำกับการกระทำของแต่ละคน มันจะส่งผลเองนะเจ้า หลักพระพุทธศาสนาคือกรรมนะเจ้า กรรม กฎแห่งกรรมคือยุติธรรมเสมอ แต่หลักกฎหมายมันจะต้องมีสภาพบังคับ เมื่อไปแจ้งความแล้ว เจ้าพนักงานไม่รับแจ้งความก็ละเว้นการปฏิบัติหน้าที่ เมื่อละเว้นการปฏิบัติหน้าที่ สภาพบังคับก็เกิดขึ้นทันทีนะเจ้า ระวังโทษนะเจ้า ระวังโทษปรับ ระวังโทษจำคุกนะเจ้า ตรงนี้นำเรียนหื้อหมู่เฮาได้ฮับทราบนะเจ้า แล้วเฮาจะทำหื้อสภาพบังคับมีผลอย่างใด ก็ต๊อกแต๊กต๊อกแต๊กต๊อกแต๊กไปไหนนะเจ้า ก็ต้องไปฟ้องศาลนะเจ้า ฟ้องศาล เป๋นโจทก์ฟ้องศาลเองได้หรือไม่ ได้นะเจ้า ศาลอาญาคดีทุจริต เปิ้นอนุญาตหื้อจาวบ้านตี้ได้รับความเสียหาย ไปแจ้งความนะเจ้า กับศาล ไม่ใช่แจ้งความ ไปฟ้องศาลนะเจ้า ไปฟ้องศาล แต่รายละเอียดข้อเท็จจริงในคำฟ้อง ต้องละเอียดชัดเจนทุกประเด็นทุกข้อหานะเจ้า บ่ใจ้หื้อทนายฟ้องว่า เอ้ย มันละเว้นปฏิบัติหน้าที่ ประสงค์จะเอาเรื่องจนถึงที่สุด แค่นั้นบ่ได้นะเจ้า บ่ใจ้ก๋านเขียนเอกสารแจ้งความหื้อกับเจ้าพนักงานตำรวจนะเจ้า เพราะฉะนั้นรายละเอียดของการกระทำความผิด ต้องชัด เจนนะเจ้า ถ้ารายละเอียดของการกระทำความผิดบ่ชัดเจน ศาลอาญาคดีทุจริตประพฤติมิชอบ เปิ้นก็จะเคาะค้อนลงมาว่า ยกฟ้องนะเจ้า ถ้าเป๋นศาลฝรั่งเนาะ จะหัน อ้าว จำเลย คู่ความเงียบ ปึ้งๆ นะเจ้า แต่บ่ใจ้นะเจ้า ในศาลบ้านเฮาเปิ้นบ่ได้มีค้อนนะเจ้า ศาลบ้านเฮาเปิ้นบ่มีค้อน การที่กระบวนการต่างๆ เกิดขึ้นมานี้ มันมาจากชีวิตหมู่เฮาทั้งหมดนะเจ้า เมื่อศาลอาญาคดีทุจริตนะเจ้า ตรวจสำนวนปุ๊บแล้วนะเจ้า ตรวจเอกสารทุกใบ โอเค หลักฐานพยาน มัดแน่นหนา เจ้าพนักงานคนนี้ละเว้นการปฏิบัติหน้าที่ ประทับรับฟ้อง คดีมีมูลนะเจ้า กฎหมายใช้คำว่าประทับรับฟ้องนะเจ้า รับฟ้อง แต่จริงๆ แล้วเปิ้นบ่มีค้อนเหมือนในตี้เฮาหันฝรั่งเปิ้นนั่งเป๋นผู้พิพากษากั๋นนะเจ้า อ่ะ ตึ้งๆ อะหยังประเภทนั้นนะเจ้า ก็น่าฮักดีเนาะ ฝรั่งเปิ้นทำ แต่มันบ่ใจ้อย่างตี้เฮาหันในหนังฝรั่ง หนังไทยก็เป๋นอีกรูปแบบนึ่ง ชีวิตคนไทยก็เป๋นอีกรูปแบบนึ่ง เพราะฉะนั้นกระบวนการของยุติธรรมในทางศาลก็เป๋นอีกรูปแบบนึ่งนะเจ้า เมื่อศาลประทับรับฟ้อง นัดต่อมาก็คือ นัดพร้อมสอบคำให้การจำเลยนะเจ้า นัดพร้อมสอบคำให้การจำเลย ว่าจะรับสารภาพหรือจะปฏิเสธนะเจ้า รับหรือปฏิเสธมีสองอย่างนะเจ้า ถ้ารับสารภาพก็เป็นเหตุที่จะลดโทษจากระวางโทษนะเจ้า จากอัตราโทษ เปิ้นฮ้องจากอัตราโทษนะเจ้า เมื่อเป็นเหตุลดโทษตั๋วนั้น อัตราโทษ ไอ้ส่วนของจำนวนโทษมันจะมีคำว่าอัตราโทษ ระวางโทษนะเจ้า แต่ถ้าคำว่ายี่ต๊อกนะเจ้า นายประกันหลายท่านนะเจ้า ฮ้องว่ายี่ต๊อก หรือคนที่เคยกระทำความผิดซ้ำๆ ซากๆ นะเจ้า หรือคนที่อยู่ในกลุ่มกฎหมายทั้งหลายก็จะบอกว่า เฮ้ย ยี่ต๊อกเท่าไหร่วะ ก็จะรู้กั๋นนะเจ้า งานนี้ท่านจะลงเท่าไหร่ อะไรประมาณนั้นนะเจ้า ท่านจะลงโทษ เฮ้ย ไอ้เนี่ย มันมาบ่อยจังเลย ศาลลงโทษมันจำคุกมันเท่าไหร่ ประมาณนั้นนะเจ้า ยี่ต๊อกก็คืออัตรา จำนวนคุกที่คนนั้นจะได้รับอะ กี่ปี กี่วัน กี่เดือน กี่นาทีนะเจ้า แล้วทีนี้อยู่ๆ แล้วผู้คุมคุกเปิ้นก็จะขังจำเลยเพราะเหตุหมั่นไส้ เห็นหน้าแล้วหมั่นไส้นะเจ้า สมน้ำหน้ามัน ลักษณะนั้นน่ะ มากกว่าที่ศาลสั่งได้ก็บ่ได้นะเจ้า เพราะมันมีหมายขังไว้นะเจ้า ถ้ามากกว่าที่ศาลสั่งก็ปฏิบัติหน้าที่โดยไม่ชอบนะเจ้า ไปศาลไหน ศาลอาญาคดีทุจริตเลยนะเจ้า เพราะฉะนั้นตรงนี้กฎหมายทุกอย่าง เปิ้นมีครอบคลุมและดูแลหมู่เฮาจาวบ้านนะเจ้า เปิ้นบ่ใจ้สักแต่ว่าเขียนขึ้นมานะเจ้า เอา หมดเวลาแล้ว สุมาอภัยนะเจ้า เสาร์หน้ามาหาทนายปอใหม่นะเจ้า สาระของกฎหมาย พบปะทนายปอในวันเสาร์และอาทิตย์ ตี 5 ถึง 6 โมงเจ๊านะเจ้า นมัสการลาและสวัสดีญาติธรรมทุกท่านเจ้า